Hasteni mal mata palainairokni kha thangsa rinani bagwi 2023 tei 2024 bisini simi Chief Minister Animal Welfare Nidhi Yojana no phiyogwi rijakha. Tabukni simi mal mata hamkrai tangbedini guideline bai mal mata rinairokno bisio 6000 khlaiwi rijaknai. Abono kitingwino phasalo mal mata tangbedini luajimung bai Pragya Bhavan o kaisa panda songchajakha. Asalni pandao nograi okra wngwi manjakha montri okra Doctor Manik Saha. Bono karwibo manjakha mal mata tangbedini montri Sudhangshu Das, Agartala Municipal Corporation ni Mayor eba MLA Deepak Majumdar, tangbedini Secretary Dipati Narayan no khobwi kubni atokrok. Asalni pandao kok narwkna thangwi montri okra saka, hasteo kwbangma dudh tei toktwi mandi thoknani bagwi dalbidal project no phiyogwi rikha mal mata tangbedini montri. Aboni yagulo hasteni mal mata rinairokni bagwi kaham wngnai tei hasteni GDP teibo barinai hwnwi saka montri okra. Bo teibo saklaikha, ha kotorni mal mata hamkraini bagwibo samung khlaiwi tongo montri bokhorok Narendra Modi. Montri bokhorok o naisikmungno bwskango toniwino samung khlaiwi tongo haste hapang. এই গোকুল গ্রাম আমরা রাষ্ট্রীয় গোকুল মিশনে 10টা ভিলেজের মতো আইডেন্টিফাই করা হয়েছে। সেখানেও ইনসেমিনেশন প্রায় 80,000 বুলস, sex sorted cement, সেখানে যে ক্যাটেল আছে 2024-25-এ সেই ব্যবস্থা করা হয়েছে। সব দিক দিয়ে বিচার করলে আমরা যা দেখছি, এই ডিপার্টমেন্ট অনেক উন্নত ধরনের চিকিৎসা ব্যবস্থা এবং আর্থিকভাবে যদি কোনো সমস্যা হয়, সমস্ত কৃষকদেরকে দেখে রাখা, সাহায্য করা, সেই ব্যবস্থা করা হয়েছে। এবং আমি আশা করি এতে করে আমাদের ত্রিপুরা রাজ্যের যে জিডিপি রেট আরো অনেক বেশি বাড়বে এবং আর্থিকভাবে সমস্ত গ্রামে, বিশেষ করে আমাদের মা বোনেরা যারা আছেন, একটু আগে আমাদের মাননীয় মন্ত্রীও বলেছেন, নতুন প্রকল্প উনি আনছেন মহিলাদেরকে নিয়ে। আমি আশা করি ত্রিপুরা রাজ্যের যে এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা তৈরি করার জন্য আমরা যে চিন্তা ভাবনা করেছি, সেটা সম্ভব হবে। এবং আমি আবার বলবো, এই ডিপার্টমেন্টের গুরুত্ব কিন্তু সাংঘাতিক, অপরিসীম। এবং তার যে বিভিন্ন ধরনের যে চিন্তা ভাবনা, মাননীয় প্রধানমন্ত্রীজি সেই পশুপালন কৃষকদের জন্য যেভাবে চিন্তা ভাবনা করছেন, ত্রিপুরা সরকারও সেই দিকে কাজকর্ম করছে। Asalni pandao kok narwkna thangwi mal mata tangbedini montri Sudhangshu Das saka, mal mata tangbedini hamkraini bagwi mal mata rinairokno rang rijaknai hwnwi saka bo. Bisio borokno 60,000 khlai rijaknai mal mata rimao joto bwskango phainani bagwi kok kwcharkha montri. পশুদেরকে বা গরুর বাচ্চাকে তার সঠিক পরিমাণে খাদ্য দিতে পারে, যাতে সে সুরক্ষিত থাকতে পারে। তো এই স্কিমটাও আমাদের রয়েছে। আজকে মাননীয় মুখ্যমন্ত্রীর হাত ধরে এটাও আমরা প্রদান করবো সিজিএম। এর বাইরে পোল্ট্রি, ডাকারি, গত বছর আমরা প্রায় 47,000 মতো দিয়েছিলাম পোল্ট্রিতে, যদিও এই বছর কম দিয়েছি আমরা 36,000, কারণ আগের বছরের মুখ্যমন্ত্রী স্বনির্ভর যোজনার কিছু স্কিম বাকি ছিল, এই বছর আমরা 36,000 দিয়েছি পোল্ট্রিতে। ডাকারিও আমরা দিচ্ছি। নেক্সট ইয়ার আমরা পরিকল্পনা নিচ্ছি, কিছুক্ষণ আগেও আমাদের কথা হয়েছে, এর আগেও আমরা মিটিং এ ডিসিশন নিয়েছি। আমাদের রাজ্যের মহিলাদের আত্মনির্ভর করার জন্য মহিলা সশক্তিকরণের যে স্কিম আমাদের মাননীয় প্রধানমন্ত্রীজির নেতৃত্বে, মাননীয় মুখ্যমন্ত্রীজির নেতৃত্বে চলছে, সেটাকে আরো বেগবান করার জন্য, বলবান করার জন্য আমরা সিদ্ধান্ত নিচ্ছি আগামী বছর ফিনান্সিয়াল ইয়ারে কমপক্ষে 50,000 মহিলাকে পোল্ট্রি এবং ডাকারি ফার্মের মাধ্যমে আত্মনির্ভর করার জন্য আমরা পরিকল্পনা নেব, যাতে সেই সুবিধা মহিলারা পেতে পারে এবং মহিলারা যাতে আত্মনির্ভর হতে পারে। Asalni pandao chongjak beneficiary rokni yago manwi yapharwi rikha montri okra tei kubuni officers rok. Bureau Report, Kok Khorang.